ในน้ำมีปลา ในนามีข้าว ในเล้ามีไก่ เด้อพี่น้อง พามาชม เลี้ยงไก่พันธุ์บราซิล ว่าซั่น ไก่ยักษ์คืออันนั้น ความสูงรวมคอรวมหัวแล้วประมาณ 1 เมตร 50 นั่นคือตัวที่ใหญ่ที่สุด อันนี้ก็เลี้ยงไว้ขายทำพันธุ์ อันนี้บ่แม่นไก่เนื้อนะพี่น้อง เป็นไก่ คล้ายๆ เป็นไก่สวยงามบ่ คือจั่งใดบ่ ซื้อมา แต่เขากำลังนิยมกันทั่วภูมิภาคเลย มันงาม มันตัวใหญ่ เป็นไก่ยักษ์บราซิลพี่น้อง ถ้าสนใจลองไปเสิร์ชกันเบิ่งเด้อ ตอนนี้ก็เริ่มใหญ่แล้ว